হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live, to my channel. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভহানলো আসু, এহান মোর রাতিকার লাইভহান। এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর পেয়াপা বেবুনি হাবিরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, আমার ঠারে, ইমার ঠার করিয়া গুজুরিক, আমি আমার ঠারহানরে বানা পেয়া নুংশি করে করে গুজুরিয়া ইউটিউব এহানাত আমার ঠারহান সিল করিক, সাল করিক, হাবিরাং গিয়া ফৌ করে দিক। মি দিখুরুম লাইভে আহুরি, মাদানে আখুরুম, রাতি আখুরুম। আজিকার মাদানকার লাইভহানাতে মি আমার ঠার এসাদে আখুলি থাইতে গুজুরেসিলু। কিন্তু আমার মানু আগৌ নাউরিয়া অসিলা হানতে মি গুজুরানি নুয়ারেসিলু। এবাকা মাতে নুয়ারতৌ কুঙ কুঙ আহিতাই। ওবাকাতে আমার বেরু মানু আহাসিলা হানতে তানুর লগে মি ঔ ঠারে গুজুরিয়া লাইভহান লম করলু। এবাকা কুঙ কুঙ আহিতাই মাতে নুয়ারতৌ, মি হেইচা জানাউরি, হাবি আহিয়া য়ৌওদিক, আমার ঠারে কথা, মি খানিক করে আহিং। হ্যালো। মি বেলিয়া গেসিলুগাতা, মোর পানি পড়িয়া আসিল হানতে, মেশিনহান কুঙ্গই চালাসি, বন্ধ করানিত মি গেসিলুগাতা। হাবিরে সম্ভাষা জানাউরি, welcome to my channel, welcome to my live. Thank you for joining me. I can see some are on the top. Please come down and comment me, then only I can recognize you all. So please come down. Hello. মি অকরা গতেই হাবিরে সম্ভাষা জানিয়া মি দেউরি। আজিও মি করালহান দিং, এহান মোর খল্লিক, আমার নিজর খল্লিকে হংকরালাহান, হাবি আয়া য়ৌওদিক। আহো আহো পুলই খাবি, য়ারি হুনি য়ারি দিক, আহো আহো পুলই খাবি, য়ারি য়ারি দিয়া ইমার ঠারহান পালকরিক, আহো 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই খালকরিয়া চেক হাবিহানে, আহো আহো পুলই খাবি, য়ারি হুনি আহো পুলই খাবি। ধন্যবাদ জানাউরি মোর এরে এলাহান হুনে দেনারকা। হাবি আয়া য়ৌওদিক, আমার ঠারে, ইমার ঠারে য়ারি দিক, য়ারি হুনিক। এরে অকরা এলাহানলো মি হাবিরে সম্ভাষা জানিলু বারো, মি তপতী সিংহ নুংশিপি ইমার ফিরালাত্ত। আহিয়া য়ৌওদিক, মি কতগো মানুরে দেহুরি, আহিয়া তলে আহিয়া কমেন্ট করে দিলে মি হারপা পারতৌ কুংগো আয়া চাদরাই। মি কুন ঠারে গুজুরতৌ হানু হার নাপাউরি, মি আখুলি গো এসাদে বয়া থাইলে আমার ঠারে গুজুরুরি। আজিও এসাদে আমার ঠারে গুজুরি আসিলু, অহানাত, বরুণ, মোর ইমাগো। আচ্ছা, বরুণ, এহান কিতা তঙালহান থাং তোরতা? হ্যালো, বরুণ। মি তোর গুজুরৌরিগো। মি তোর ঠারে, THA, ঠা, not টা। ঠারে। গুজুরৌরিগো। Thank you for joining, Varun. আবক হাই, ঠারে। মি তোর ঠারে গুজুরৌরিগো। তোরে কালি মিস করেসু ইমা। হাই, তি কিয়া কালি নাইলে, বরুণ? কালি রাতি মি বহসিলু তো, তি কিয়া নাইলে? নিয়ামপা বিসারেসিলু, বাট now পেইলু, হা? মি আসিলু গোতে কালি রাতি। তোরে নিয়ামপা বিসারেসিলু, বাট now পেইলু। মি আসিলু গোতে কালি রাতি। কালি মাদানে মি খানিপা সময় করেসিলু, কিন্তু রাতি মি করেসু। রাতি 1-1.5 ঘন্টা মি আসিলু। কালি তোরে ইয়েও বিসারলো, আকাশ। পুরীর আকাশ মাতের, এই যে, হেরি, বরুণ বাইনা কই বুলিয়া। নাগইগো, আজি মর্নিং মেসেজহান পেইলু যে তি আসিলে বুলি। হায়, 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 মি আসিলু। আসিলু মি। তো, আকাশে তোরে বিসারলো, বরুণ বাইনা কই বুলিয়া। মি মাতলু, কিহান অসে কি জানে, বরুণ নাহেসে। তোর লগে উনাইতানি আকদিন বুলি মত জবর আশা। আচ্ছা, মোর লগে উনানির জবর আশা আছে। আচ্ছা। হায়। তি এপেই তাহিলে মোরতা সাদে লাগের যে বরুণর লগে উনাইলু। হায় বরুণ। উনাইতাঙাইগো। ইমা তি হারপাউরিতা? হায়, মি হারপাউরি। মি হারপাউরি নাই, বরুণ। মি হারপাউরি গতে। তি মাতর উহান মি হারপাউরি। যদিও একদম ইয়াম্পা শুদ্ধ নঅসে, কিন্তু হারপাউরি। হারপানি য়াকরের। ইমা তি হারপাউরিতা, হারপাউরি। হারপাউররতা না, হারপাউরিতা। রি, RI, not ROR। Me এবাকা নিজে নিজে ঘরতর ঠারহানাত গুজুরুরি। আচ্ছা। উহানর কারণে তি ঠার পাররতা। তি সিনসিয়ারলি হিকর, উহানর কা তি ঠার উতা পাররতা। প্র্যাকটিস, নিজে নিজে গুজুরানি মানে তো প্র্যাকটিস করানি নাই, তো উহান প্র্যাকটিস করর হান্তে তি পাররতা। নাইলে কিসাদে পারতেইতা, চাচে কতি হবাকা মাতর। মি এবাকা নিজে নিজে ঘরত, ঘরত উহান ইতা গরে। মি এবাকা নিজে নিজে গরে তর ঠারহানাত গুজুরৌরি। একদম এক্স্যাক্টলি। ঘরত নাগই, গরে। ঘরে। মি এবাকা নিজে নিজে গরে তর ঠারহানাত গুজুরৌরি। মোর ইমা কই ইসাদে চুনা করিয়া কিসাদে নুয়া ঠারহানাত মাতিরি। আচ্ছা। আচ্ছা, মোর ইমা কিসাদে, আচ্ছা, কিসাদে চুনা করিয়া, কিসাদে নুয়া ঠারহানাত মাতিরি। আচ্ছা, এহান তো মোর নিজর ঠারহান নাই, বরুণ। এহান তো মোর নিজর ঠারহান নাই। অহানে মি হতনা করুরি, চুনা করিয়া গুজুরানির। ধন্যবাদ, বরুণ। আমি তো ঘরত আসামিজত কথা পাতু, হয়। আমি তো ঘরত আসামিজত কথা পাতু, হয়। আসামিজতে পাতিব লাগিব নিজৰ ভাষা ন। ইমা, মোর ইমা, মি খানা খানি থাক। পিছত আহিতৌ ইমা। হায়, হায়, হায়। ঠিক আছে, খা বেলাগাতি, খেয়া পিছত আহিস। হায়, তি নাহিয়া বহসত, 10টা বাজেছে নাই, দিলই তুই খানাহান। তি খেয়া খেয়া গুজুরিস। হায়। তোর ইমাই ডাহেসে মানে। মি খানা খানি খাং, পিছেদে আহিতৌ ইমা। হায়। ইয়াম পাসে গতে। মি হারপা পারুরি নাই, তি কিহান মাতর। নুয়া ঠারহান হিকানি সুজাহান নাগই নাই। না আপারাম বারুভে আম্মা। না আপারাম বারুভে। না means me, means I. আপারাম বারুভে means ভাত খানাত জিঙ্গা নাকি? আম্মা, মা, ইমা। না, I can understand. না means me. Me ভাত খেইঙ্গা নাকি? আপারাম বারুভে। এইতৌ ইমা, হায়, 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 ঠিক আছে। মি পিছেদে এইতৌ ইমা। আচ্ছা, না আপারাম বারুভে। আহিতৌ। না আপারাম আহিতৌ। আহিতৌ means বারুভে। আপারাম means পিছেদে। আচ্ছা। হ্যালো। মি পিছেদে আহিতৌ ইমা। হাই। হ্যালো। Hello. বইয়া বইয়া মি লেরিক আহান পাকরুরিতা, বইয়া আসু, কুঙ্গো নাসি হানতে। বরৌ নাইয়া কথা খানি গুজুরিয়া তা খানি খানাত গেসেগা, খানি খেয়া আহিতে বুলিয়া মাতলো। এতা হাদিত আরতা কুঙ্গো আহাসি মাতে নুয়ারতু, প্লিজ লাইক করে দেই। লাইক আখান অয়া আসে। So please like and Talk to me. আজি মি পিছেদে ইয়াম থা নুয়ারতৌ, ইয়াম গারিগো ঠিক নেই। অইলেও লাইভ এহান না করলে নুই না লাগের, সময় আহানাত বহুরিহান, ওহান নাহিলে নুই না লাগের। ওহানে খানি আহাসু, আয়া বহসু, খানি গুজুরতৌ, গুজুরিয়া পিছে মি যিতৌগা। কাকিমা, কেমন আছো? বিকাশ রয়, ভালো আছি গো। এই যে কাকিমা ডাকটা শুনলে না আমার খুব ভালো লাগে, খুব ভালো লাগে। তুমি কেমন আছো বলো? বলো। বিকাশ রয়। চিনতে পারলে কি কাকিমা? অনেকদিন পরে এলে বোধহয় না? কিন্তু তোমার কাকিমা ডাকটা শুনে আমার এরকম লাগছে, খুব পরিচিত। তুমি অনেকদিন পরে এসছো না? মা, তুমি আমাকে রিপ্লাই দিচ্ছ না, দিচ্ছ না গো। বাট কেন? আমি তো পাচ্ছিলাম না। বরুণ, আমি তো বলেছি, ওই যে, না মানে মি পিছেদে আইতৌ, তে বলেছ। বিকাশ, বলো তো, তুমি কোত্থেকে দেখছো? আমি ভুলে গেছি। হ্যাঁ, বরুণ, তিতে মাতলে না, মি পিছেদে আহিতৌ ইমা। অহানে মি বাসে আসু তোরে। না আপারাম বারুভে। না আপারাম বারুভে আম্মা। ভাত খেয়েছো তুমি কাকিমা? হ্যাঁ, আমি খেয়ে দেয়ে বসেছি। হ্যাঁ, তুমি কোত্থেকে বলছো? আমি ভুলে গেছি গো তোমার কথা। বলো তো, পশ্চিমবঙ্গ হবে নালে বাংলাদেশ হবে? বাংলা তো ওইখান থেকেই। Hello, hello. আর বল না। বিকেশ, বিকেশ আছো তুমি? আমার ওয়াইফাই এর সুইচটা অফ করে দিয়েছে, না বুঝে। ওর জন্য ডিসকানেক্ট হয়ে গেছে। হ্যালো, বরুণ। হ্যালো। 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 Hello. Hello. Hello, আজি হব্বে গুজুরিয়া আইতে মোর যেহান ওয়াইফাই কানেকশনহান, ওহান মোর ঘর গিরকে হার নাপেয়া ওহান অফ করে দেসে। ওহানেতে হাবি ডিসকানেক্ট অয়া পড়িলগা। তো এবাকা ইম্পানি আবু আসো হাবি যেতা আয়া কথা গুজরেছিলা ওতা নেয়া পড়লাগা। ডিসকানেক্ট অইলে নাও দেহিয়ার নাই ভিডিওহান। তো এহানেতে মিও ইম্পানিয়া বয়া আকতারে মি দেহুরি। সো, যেতা আসো তা please come and talk to me. Hello. হবে লাইভহান অইয়াইতে ডিসকানেক্ট অইয়াতে হাবিহান গেলগা। উপায় নেই। করানির কিত্তাও নেই। যেতা বাকা আসো তা প্লিজ মোরে কমেন্ট করে দেই। কথা গুজুরিক, কথা না গুজুরলে লাইভহান আগুয়া যানাহান হিনর। তো, হ্যালো। হ্যালো। হ্যালো, আজি মাতানাউ আমার মানু নাও আহাসিলা। এবাকাউ আমার মানু আগো নেই। মাতানাউ আর তো আহিতাই কিনা। তো মি পাসি আসিউ। অন্য মানু আহাসিলা, কিন্তু হবে কথা গুজুরি আইতে ডিসকানেক্ট অয়া পড়েসিলগা। তো এবাকা বারো আগো নেই। তো মি পানি আসু, আহান দুহান কথা গুজুরুরি। তো please comment me. Hello. উপায় নেই আজি। হ্যালো। হ্যালো। হ্যালো, আজি আমার মানু আকৌ নাহাইতারা, মি বাসে আসু। বেরু মানু আহাসিলা, কিন্তু আমার নিজর ভুলে অহানো গিয়া পড়লগা। এবাকা মি পানিয়া বয়া আসু, আকৌ মানু কথা না গুজুরতারা। লাইভহানাত আয়া যা, লাইভহান জমানিহান পাক্কা সময়হান লাগেরগো। কিন্তু উপায় নেই। এহান অইল। মি ইয়াম সময় নাও বহিতৌ, কথা না গুজুরলে আর বয়া থাই কিতা করতৌ। মি অহানে আর খানিপা থাইয়া লমকরি। আর 5 মিনিটহান থাই, থাইয়া লমকরি। আখানে কথা মাতুরি, নিজর ঠার গুজুরানির কথাহান মাতুরি। ঠারহানর কথাহান মাতুরি হাই, কিন্তু অহানর লগে লগে আমি আমার তামকরানিহান, হবা করে লেরিক তামকরে হবা মানু আগ অনা, হবা সৎ উপায়ে পয়সা উপার্জন করানি, এসাদে নিজর সৎ চিন্তালো থানা, এসাদে মানুরতাও আমারতা দরকার। আমার বিষ্ণুপ্রিয়া মণিপুরী মানু নিয়াম্পা সৎ মানু দেখি নাগই। কিন্তু মি আহান দেহুরি তাপেত আমারতা লেখাপড়া হাবিয়ে করেসি। লেখাপড়া মি মানে আজি কথা গুজুরতে মি মাতুরিতা। আমারতা লেখাপড়া বকলম বুলতারা নাই, বকলম নেই এবাকা। হাবি নিজর নাং ই করে পারতারা, সিগনেচার করে পারতারা। অগদে তো খালকরলেগা আমারতা লিটারেসি, ইলিটারেসি যেহান মাতিয়ার আমি। তো 100% লিটারেসি বুলিয়া মাতলেও ইয়া করতই। কিন্তু আহান কথাহান, এহান খালকরানি থক, হবা করে লেরিক তামকরিয়া 10গর ভিতরে উবায়া থানাহান সুজা কথাহান নাগই। তো আমি হবা করে লেরিক তামকরিয়া 10গর ভিতরে উবায়া থানার হত না করিক। এহান আমারতা খানি কম দেহিয়ার। আগ দুগো আঙুলিত লেহানি পারানি টিকি মানু কতগো হেউ বাসি। কিন্তু এতা মুনিশৌ, এতা হাবি জেলেইশৌ আসি আমার। 3.5 লাখ মানু ও থাইবা, এতার ভিতরে আমি যদি আধা, 50%ও যদি আমি সাদে হবা পদে থা পারলাং অইতে, হবা ইল অইস বুলিয়া মি খালকরুরি। আর হবা পদে থানার কাতে হবা কলে লেরিক তামপুরানি লাগতই। এহান আমারতা নিয়ামপা হিনর, লেরিক তামকরতে হবা রেজাল্ট আহান করানি নিয়ামপা হিনর হাই, ওহান হাই কথাহান, কিন্তু ওহান যদি আমি সময়ে না করিয়ার তাহলে আস্তা জীবনহান এরে হিন কাম এহান করিয়া যানা লাগতই। ওহানে এহান হারপেয়া আমি আমার এরে আগর সময়হান, স্কুলর সময়, কলেজর সময়, বা এমএ তামপুরানির সময়হান যদি আমি মনহান দিয়া কামহান করিয়ার, ও হিনুহান যদি এপেইত লাগিয়ার, তাহলে পিছেদে আস্তা জীবনহান সম্মান পেইতে পেইতে আমার জীবনহান চলানিকা যাতা রূপা পয়সা দরকার, ওতাও তি সৎ পথ আগলো তি ওহান রূপা পয়সা আমি উপার্জন করে পারতাঙাই। তো ওহানর কা হিনুহান আমি যদি ও হিনুহান না পেয়ার, তাহলে আস্তা জীবনহান হিন পেইতেই। তো এরে হুকাং সুজা কথা এতা আমি আমার শৌর ভিতরে পড়া দেনা। মি হাবি মালক বাপকরে হেইচা জানাউরি, এরে হুকাং হুকাং কথা এতা আমি আমার শৌর ভিতরে পড়া দিক, শৌরে আমি সৎ পথ দেহিক। সৎ পথ শৌরে দেহিতে অইলে নিজে সৎ অনা লাগতই। বাপক মালক নিজে গুঞ্জিয়া থাইলে শৌগরে উঠ, উঠ বুললে শৌগ কুরাং উঠতইতা? তো নিজে গুঞ্জিয়া থাইলে তিলুয়া উঠলে হাবি শেষ। বিয়ান্ত না উঠলে, তিলুয়া উঠলে হাবি শেষ। ওহানেতে মি হাবিরে হেইচা জানেইতৌ, ঙাল করে খেয়া, ঙাল করে গুঞ্জি। ঙাল করে গুঞ্জি, ঙাল করে উঠিয়া নিজর কামে আমি লাগিক। কিন্তু আজিকালি এহান মি প্রায় মানুরাং দেহেসু যে তিলুয়া উঠতারা। 8টা, কমে 8টা। এহান জবর, এহান একদম সর্বনাশর পথহান। এত তিলুয়া উঠলে কিতা কাম করতাইতা? মুরগও ঠিক না থাইতই। কিয়া বুললে তিলুইলহানতে, এহানো, ওহানো, ওহানো কাম দে সংসারর কাম হাবিতাই পড়িয়া থার। ওহানেতে হাবিতাই আমারে চেয়াই থার। সংসারর কাম তে হাবি করানি লাগতই নাই। হুদ্দাই মে দুগো ভাত হিজিয়া খানাহানতে নাওর নাই। তার লগে ঙখে ঙারাল করানি, গর সেমটানি, হুরানি, দর সেবা করানি, খানা পিনার জোগাড় করানি, উতা বারো দাঁড়িয়া পুষিয়া ঙখে করানি, ফুতি ফালি দনা, উতা বারো ঠিক করে, দইলে হুদ্দা নাইতই, উতা সরা দেনা, আনিয়া ঠিক করিয়া থনা, উতা বারো ইস্ত্রি করিয়া, পিদানির কা বুলিয়া ঠিক করিয়া থনা, কতি কিতা কাম আমারতা। তো এতা হাবি কাম করতেই মানুগই যদি তিলুয়া উঠলে, 8টা উঠলে কিতা কাম করতেইতা? উপেতে কোনো রকম ভাতগিরা দিয়া খেইতে, মুরর চুলগাছি সিরিয়া বেলিং উসাদে লাগতই। উসাদে ইয়াতে মুরগো গরম অইতই, কোনো কামও সুচার করে নাইতই, মানুর লগে হবা করে তে গুজরে নুয়ারতেই, স্বাস্থ্যও হবা নাইতই। ঙাল করে নাহিলে স্বাস্থ্য কুরাং হবা অইতইতা? তিলুয়া উঠলে, তিলুয়া খেইতে, তিলুয়া হাবিতা অইতই, স্বাস্থ্য কুরাং হবা অইতইতা? ওহানেতে মোর এহান, মোর এরে লাইভেত্ত মি হাবিরে, আমার মানু হাবিরে মি অনুনয় করিয়া মাতুরি, ঙাল করে উঠো, উঠিয়া আমার কাম কাজ করিক, হেইচিং অয়া আমার অনুভাই কথা থাইক বুলিরি। তে এরে শব্দ মি জবর হবা পাউরি, হাবিহান খিরিং খিরিং করিয়া কামে লাগিক। মি যে এতা করুরি, মি হিন না পাউরি থাং, মি কিয়া করুরিতা? মি এহান করানির অর্থহান এহান, মি ইউটিউবে আমার ঠারহান গুজরানি মনাউরি। হাবিয়ে ইউটিউব এহানাত নিজর নিজর ঠার গুজরতারা। আমি কিতা করতাঙাই? আমি গুজরানিকা মি এপেইত আহাসুতা। মি এপেইর মাঝে মানে আমার ঠারহান গুজরুরি, পাকা, হার না পাকা, আমার মানু আইতারা, মোর লগে আজি না হাসি, কিন্তু অনেক সময় আইতারা, তার লগে মি নুঙেইয়া একদম আমার ঠারহান পরং পরং করিয়া গুজরিয়া থাউরি। এহান করিক, এহানর উদ্দেশ্যহান মুঙহানাত লইয়া মি এরে কাম এহান করুরিহান, এরে লাইভর কাম এহান করুরিহান। এহান কোনো নুঙেইপা কামহান নাগই। এপেইর মাঝে ঘন্টার পিছে ঘন্টা বয়া থানা। মি ঘন্টাহানর গজে মি লাইভ করুরি রাতি। 1.5 ঘন্টা কিতা অর। কোনো সময় 1 ঘন্টা 40 মিনিট অর, মানু আহে পড়তারাগা, ইয়াম্পা কথা গুজরিয়া থাইতারা। উসাদে কালিতে উপায় নেই, কালিতে ইয়াম্পা মি উপায় না পেয়া মাতলু, 11টা বাজিয়া গেলগা, মি আজিকার লাইভহান এপেইত লমকরিং। মানু আসিলা অবাকা, চারি পাঁচগো মানু আসিলাই। তার পিছে তো তানু হাই হাই বুলিয়া, নুংশিপা রাতি বুলিয়া মাতিয়া গেলাগা। তো আজি বারো নেই, আজি বারো আহাসিলাগা মানু, কিন্তু মোর কানেকশনহান খানি উল্টা পুল্টা অনাইতে, মানু তা হাবি গিয়া পড়লাগা, আজি বারো মানু কম অসে। তো হান্তে স্বাভাবিক, আকদিন আহিতাই, আকদিন নাহিতাই, ওহান অর। আমার মানু আহিলে মি জবর হবা পাউরি, কারণ আমার ঠারহান আমি এপেইত পরং পরং করে গুজরে পারিয়ার। ওহানেই আসল কথাহান। এর উদ্দেশ্যহান মুঙানাতে আমি এপেইত লাইভ করুরিতা। আজিতে মি আর ইয়াম সময় নাও থাইতু, কিয়া বুললে মানু আয়া নাও গুজুরতারাহা, কমেন্ট করাই লাগতই নাই। আগুতুগই আয়া তিনগই লাইক করেছি, আগুতুগই আয়া লাইক করে গেলাগা। মি আজি এপেইতে লম করতু। ধন্যবাদ। নমস্কার।